अस्ति आप लोगों को समझ में आ गया उसका खाना जो है भिंडी फूल गोभी फ्राई दाल नगा किन चिली चटनी इसका सब खाए के दिखाया हो शुरू करेगा। दाल हो गया और ये फूल गोभी चलो स्टार्ट करेंगे। बहुत ज्यादा जल राजा बहुत ठिकी है राजा मुझा अपने बोल कोई ना स्मोक ओपोटे रखी है ना मेहन को ना खटा खटा चाकिने राजा तीनटा हालीचे और आपने खटा हाली ना मिस कोई ना खाए बस जैसा सदे जल भी जल रहा है वो गए और भिंडी और सिम अंदर बड़े खाता खाते सुना सुधे बाहरा तो thank you.
কিন্তু লাগিব এই ইমান চব্জি বিয়া দিয়ে কি ইমান ভাল আছে বুলি ভাবনা কৈ থাকোঁ দেই আপোনাৰ বোলে যে ভেজিটেবলা চব্জিখন গাঁৱৰ দাম কি আপোনাৰ মাৰ্কেট যায় চবে ফুল গবলাৰ দাম কিমান আছে 120-130 আছে কেজি খাবলৈ টাকাটো অলপ পেলাবলৈ বেছি আৰু দামটো ইমান দামে 120-130 আছে কেজি কোই মিট মছলি নিয়ে নিরামিষ চাই ডাল হো গিয়া ফুল গোবি হো গিয়া আর ভেন্ডি ফ্রাই ডাল কষা চাটনি তিন পিস দাঁড়া মাখা কিন চিলি আর সয়াবিন দাঁড়া সেটাকে চাটনি বানাই বহুত থেকে তাহলে আহলে বেশ বহুত মিঠা টেস্ট চেক নিরামিষ থ্যাংক ইউ মোলে ভিডিও চাই কারণে বেশি থ্যাংকস দিয়ে আছে আপনাকে মরম করবি না লাইকটি করে দিবি শেয়ারটি করে দিবি সাবস্ক্রাইব করে দিবি থ্যাংক ইউ সো মাচ